이 노래는 안전한 정리를 지켜줄게요. 이때는 정리를 지켜줄게요. 이 노래는 정리를 지켜줄게요. 소쌍! 소! 파는 부릉이라! 네 번째 박에서 하나 둘 셋! 소! 파는 부릉이라! 좋아요! 종일 위지 소여해요! 종일 위지 소여해요! 능만 경지 망연이라! 능만 경지 망연이라! 능만 경지 망연이라! 능만 경지 망연이라! 살같이 가는 배는 그 살같이가 열하나 열 둘이야! 시작! 살같이 가는 배는 양진 포지근 배회로다! 양진 포지근 배회로다! 남의 발경 소상 동정 남의 발경 소상 남의 발경 소상 남의 발경 소상 동정 동정 소상 동정 굿 청풍 적벽이 청풍 정이 밑으로 떠서 청풍 시작! 청풍 청풍 적벽이 여기로 흐구나 여기로 흐구나 여기로 흐구나 너무 이쁘게 한다 너무 이쁘게 한다 코드롱 코리 코 코 코 코 코너라 코드롱 코리 코 코 코너라 거리를 빨리 붙여 코리 코드롱 코리 코 코 코너라 코드 코드롱 코리 코너라 이렇게 코드롱 코드롱 코너라 코드롱 굿 굿 굿 굿 단가는 거의 코드롱 그럼 단가는 거의 거드렁거리고 놀아 헌일을 하면서 놀거나 헌일을 하면서 놀거나 거드렁거리고 헌일을 하고 놀거나 거드렁거리며 놀거나 뒷말에 딱 그거 붙여 이제는 그냥 단가하면 무조건 우리가 끝은 작곡할 수 있을 것 같아 헌담해 헌담해이 거드렁거리고 놀거나 우리가 그걸 붙여 아니면 헌일을 하면서 놀아가 그러면 되는 것이여 우리가 단가 끝은 지어먹을 수가 있겄어 말 안해도 말 안해도 지어먹어 안그래요 끝 한 장단은 다 넘겨도 거기까지만 내가 갈라니까 다 해라 사건이 그 자 어디로 가자 쓰라부터 이제 배울까? 아냐 이거 좀 두 번 더 하고 어디로 가자 쓰라로 붙여요 수 파는 부릉이라 하나 둘 셋 수 파는 부릉이라 그러지요 종일 비지 소요해요 종일 비지 소요해요 종일 비지 소요해요 끝났다 вал 살같이 가는 배로 살같이 가는 배로 양진 푸지니김배 베로 용진 investment 양진 푸지니김배 회로다 양진 푸지니김배 회로다 통정 남의 발병 소상 통정 소상 아니라니까 소상 통정 느긋하게 가잖아 왜 9번 9번째 박을 터치하지마 단 조금도 딱 쉬어야 돼 그간만큼 소상 통정 시작 소상 통정 다시 소상 통정 소상 통정 통풍 적벽이 정풍 통정 여기 전 한 번만 더 한 다음에 어대로 가자서라 지난주로 백을 해가지고 결석자들이 조금 있으니깐 거기를 더 튼실하게 주고받고를 좀 합십시다요. 수! 파는 부릉이라 하나, 둘, 셋 수! 파는 부릉이라 좋아요 종일 위직 소여해요 종일 위직 소여해요 좋아 흑만 경지 망연이라 흑만 경지 망연이라 살같이 이렇게 가야돼 망연이라 살같이 가는 배는 양진 부직은 배 회로다 가는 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 에이 그렇지 능만부터 하자 능만 경지 망연이라 살같이 가는 가는 배는 양진 부직 배 회로다 남의 발경 소쌍 동 정 정 풍 정 벽이 여기도 거구나 고드러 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 잘하네 그럼 어디로 가자서라부터 우리 저기들이 어디로 가자서라부터 안 배웠지? 네 어디로 가자서라 요것도 네 번째 박에서 잘하는 거야 세 박자를 보내야 돼요 초삼박을 하나 둘 셋 어디로 가자서라 좋습니다 한 곳을 점점 다려가니 한 곳을 점점 다려가니 다려가니 확실히 잘하네 온다구 흑과 조동 이어 배웠다고 확실히 잘해 시작 온다구 흑과 조동 이어 석 뼈카 오 오 이라 석 뼈카 오 오 이라 거기도 석 뼈카가 열 열 하나 열둘 인거 아시지? 거기가 첫 박이 시작되는 것이 아니에요 석 뼈카가 열 열 하나 열둘이야 그럼 오웅이 합인 거야 석 뼈카 오 오 오 이라 시작 석 뼈카 오 오 이라 새벽 새벽 별 가을 달빛 새벽 별이 다섯번째 여섯번째 박 시작 새벽 별 가을 달빛 새벽 별 가을 가을 달빛 시작 새벽 별 가을 달빛 가을 하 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 강신호 꺼꾸고 그러죠 꺼꾸고 그러죠 수중 산천 이루어 있고 수중 산천 이루어 있고 잘하셨는데 수중 산천 거기서 음이 안 맞았어 수중 산천 이루어 있고 편편한 온 저 패권한 편편 나는 저 패권한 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 굿 편편 나는 저 패권한 편편 나는 저 패권한 패권한 저는 세 박자를 7, 8, 9를 끌어줘야 돼 편편 나는 다시 해볼까 편편 나는 저 패권한 시작 편편 나는 저 패권한 한강 하물 자랑 온다 한강 하물 자랑 온다 흘린 옥척 펄펄 뛰고 세 번째 박에서 하나 둘 흘린 옥척 펄펄 뛰고 그러지요 쌍쌍 워낭이 높이 딱 여섯 박을 막 떠 해가고 질러야 돼 열 열 하나 열둘 하나 둘 셋 이렇게 쌍쌍 워낭이 시작 쌍쌍 워낭이 높이 딱 아 아 확실히 결석은 티를 내시는 만 우리 다른 회원님들은 호흡을 맞추잖아 일단 떠러리 열을 한다고 해서 딱 조용하게 혼자 너무 어둡 어둡 그래 그게 결석과 안결석의 차이라니까 떠에 너무 신경쓰다 보니까 떠에 너무 신경쓰다 보니까 맞아요 떠에 이라고 쌍 쌍쌍 워낭이 높이 딱 시작 쌍쌍 워낭이 높이 떠 높이 떠 정풍원 서려고 네 번째 박에서 정풍원 서려고 소래하고 숲하는 부릉이라 이것도 세 박자를 쉬어줘야 돼. 아까 막 떠질렀으니까 하나 둘 셋 숲하는 부릉이라 종일위질 소요해요 종일위질 소요해요 능만경지 망연이라 살같이 능만경지 망연이라 살같이 능만경 경이 떨어지면 안 돼. 시작 능만경지 망연이라 살같이 가는 배는 양진 포지인 배회로다 가는 배는 양진 포지인 배회로다 남의 팔경 소상 통정 남의 팔경의 세 번째 박 시작 남의 팔경 소상 통정 소상 통정 시작 소상 통정 청풍정 청풍정 여기록 여기록 여기로 오구나 거드롱 거리고 노라 거드롱 거리고 노라 거드롱 거리고 거리를 빨리 붙여서 거리로 빼 거드럭 거리고 시작 거드럭 거리고 시작 거드럭 거리고 시작 거리를 빨리 붙여서 리를 빼서 고를 붙이면 그렇게 만들어야 돼요 노래를 하나 둘 셋 어디로 가자 서라 하나 둘 셋 어디로 가자 서라 그렇죠 한 곳을 점점 나려가니 눕는다 한 곳을 점점 나려가니 언덕 우구구조동이요 석병아 오옹이라 언덕 우구구조동이요 석병아 오옹이라 새벽 별 가을 달빛 새벽 별 가을 달빛 확인비 소중 산천일원 수중 산천 일어 있고 그래요 변변나는 저 백군안 변변나는 저 백군안 한번 더 할까? 변변나는 저 백군안 충분히 세 박자를 빼줘야 돼 시작 변변나는 저 백군안 한가하묵을 자랑헌다 한가하묵을 자랑헌다 좋다 하나 둘 울린 옥척 펄펄 뛰고 두 박자 보내고 하나 둘 울린 옥척 펄펄 뛰고 좋아요 쌍쌍원앙이 높인 떠 시작 상쌍원앙이 높인 떠 상쌍원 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 소여해여 눈망한 경지 망연이라 시작 눈망한 경지 망연이라 살같이 가는 배는 살같이 가는 배는 양진 포지겐 배회로다 양진 포지겐 배회로다 남의 팔경 소상 통정 남의 팔경 소상 통정 음이 쳐져 남의 팔경 소상 통정 시작 남의 팔경 소상 통정 소상 통정 시작 소상 통정 굿 굿 소상 하고 끝에 살짝 내리는 그 음에서 그냥 동이 나와 똑같아 음 높이가 상하고 동이 소상 통 하고 통 하고 음을 올려주지 그렇게 하면서 음을 갖다가 한 음을 더 올려주는 거야 통정 시작 통정 통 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 잘하셨어 잘하셨습니다. 감사합니다. 감사합니다.